자 오늘의 영상을 소개해 드리기 전에요 먼저 여러분께 감사의 인사를 좀 드려야 될 것 같습니다 제가 얼마전에 시카고 BTS컨서트 블로그와 리뷰 영상을 남겼는데 정말 많은 분들이 봐주셨어요 정말 너무나 감사드립니다 이렇게 많은 분들이 봐주시니까 더욱더 기운이 나서 열심히 해야 될 것 같고 또 보상받는 그런 기분이더라구요 혹시 아직까지 안 보신 분들 있으면 꼭 보시기 바랍니다 근데 제가 댓글들 잘 읽고 있거든요 근데 그 댓글들에 대한 몇가지 대답을 해드리고 오늘 영상을 소개해 드릴게요 첫번째 댓글에 이런 얘기가 많았는데 그 시카고 콘서트 화질이 너무 좋다 무슨 카메라로 찍었어요 이런걸 많이 물어보시더라구요 아시는 분들은 아시겠지만 콘서트에 카메라는 반입 금지입니다 그래서 제가 휴대폰으로 제 아들이 그냥 잘 열심히 찍었구요 갤럭시 S10 입니다 갤럭시 S10 역시 품질 최고 네 그리고요 두번째 질문은 저에 대해서 물어보신 분들이 되게 많아요 아나운서 출신이세요? 기자세요? 이렇게 많이 물어보셨는데 저는 MBC 공채 2기 MC 입니다 1기는 김현주 선배님 호수경 선배님 강현희 선배님 계시구요 저는 MBC 공채 2기라서 굉장히 오랫동안 방송을 했었는데 저에 대한 이야기는 자기소개 영상 제가 만들고 있는데 얼마 후에 보여드릴게요 그리고 세번째는 제가 너무너무 반가웠어요 그 알미들 중에서 부모님 알미들이 굉장히 많잖아요 엄마 알미들 또 아빠 알미들 또 영어로는 마음플러스 알미라고 해서 말미들 너무 반가웠어요 하이 말미 센터 저는 인터뷰 하다보니까 진짜 부모님들이 먼저 좋아하시는 분들도 굉장히 많아요 자녀들한테 보라고 권유하는 분들 저도 그런 케이스인데 어 워낙에 그 BTS 음악들이 또 굉장히 뭐 love yourself 그리고 positive 에너지를 주는 그런 것들이 많기 때문에 부모님들이 더 좋아하는 경우가 많으신 것 같아요 어 제가 제일 좋아하는 노래 중에 하나가 매직샵 인데 어 내가 날기 싫은 날 영영 사라지고 싶은 날 오늘 하나 만들자 너의 마음속에다 어 저는 진짜 이 노래 들으면서 되게 힘든 시기를 또 잘 이겨냈던 것 같아요 진짜 BTS 노래는 그 정말 메시지들이 굉장히 아름답고 힐링되는 것들이 많은 것 같습니다 네 어쨌든 그 엄마 아빠 알미들 너무너무 반가웠고요 네 그리고 네번째는 외국 분이었는데 성함이 갑자기 기억이 안 나는데 Where is the solo song of 지민 앤 제이호 이렇게 물어보시는데 제가 깜짝 놀랐어요 아니 분명히 내가 는 건 줄 알았는데 제가 콘서트 끝나고 사실 너무 추웠어요 그날 그래서 제 아들이 저한테 어땠냐고 물어보는데도 덜덜덜 떠오느라 말을 못했거든요 그리고 또 가는 길에 호텔 가는 길에도 비가 계속 내렸어요 그래서 제가 깜빡하고 그걸 안는 거 있죠 제가 찾아보니까 그 아름다운 송들이 다 있더라고요 그 빛 속에 지민군의 세렌디피티 제이홉의 저스트댄스 야 그 예술을 제가 너무 찔리는 거예요 저만 보기 아까워서 그래서 제가 오늘 대방출 하도록 하겠습니다 자 그 멋진 빛 속에 그 야성미가 느껴지는 그 지민군의 세렌디피티와 제이홉의 저스트댄스 쉼호흡 여러분 하시고 가슴을 부여잡고 지금부터 함께 보시죠 엠리피티 제이홉의 저스트댄스 네 노래는 우리의 아기스트댄스 진짜 아기스트댄스 어기까 표현하죠 엠리피티 여러분 ? 엠리피티스타 롤리피티 엠리피티스트 엠리피티 I really want love, I really want love, I really want love, I really want love, just this Last round, thank you, thank you Let's go 그냥 넌 나, 넌 나, 넌 나 숨은 내 맘에 들어 넌 나, 넌 나, 넌 내 맘에 들어 넌 내 맘에 들어 내 맘에 들어 넌 내 맘에 들어 Let me see me, let me trust me 주단으로 움직여서 주단을 향해 내 맘에 들어 넌 내 맘에 들어 넌 내 맘에 들어 내 맘에 들어 주단이 Comes Bang 넌 내 맘에 들어 맘에 들어 넌 나, 넌 내, 넌 나, 넌 나 넌 나 나, 넌 내, 정말 unser combining 넌 나이 넌 넌 넌 Touch me now I just love you now Just make me love I just love you now 오늘 취한 처음 생각하실 때부터 모든 감정이 생겨져 Just let me know 잊지 마요 내 세상 내 나를 싫어 슬퍼 향기 깨끗하러 널 믿나요 사슴이 나 사슴이 나 Just let me know 움직여줘 내가 봤을때부터 모든 간절히 숨겨있어요 Just let me know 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 그냥 맡기면 되는 거야 Yeah 그냥 맡기지 않는 거야 그들이 떠나고 그들이 날 울려 있어 Just let me know Just let me know 그냥 맡기지 말고 나 손을 잡고 봐 그래서 우리가 좀 더 연기하는 거야 Just let me know Just let me know Just let me know Yeah 그냥 맡기지 않는 거야 Just let me know Just let me know So let me know Just let me know ش 소 orb tipo liness Just let me know It's ok tantal It's only Dan 아 아 아 아